มอบหื้อกั๋นได้ บ่ต้องลงทุนด้วยเงินทอง ได้ก๋ำไรมหาศาล ผู้ฮับก็ดีใจ๋ ผู้หื้อก็เบิกบานใจ๋ ถวายความเคารพ พระมหาเถรานุเถระ ครูบาอาจ๋ารย์เจ้าจุ๊ต๋นจุ๊องค์ เจริญสุขเจริญธรรม ไปยังต้านสาธุชนพุทธบริษัทตังหลาย ตี้ได้สดับฮับฟังธรรมะ ตางสถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน ต๋ำบลสุเตพ หรือว่าสถานีอื่นๆ ตี้ได้เผยแผ่ธรรมะหื้อกับทุกท่านได้ฮับฟัง วันนี้เสียงธรรมพระธรรมจาริก วัดสลีโสดาพระอารามหลวง อาตมาภาพพระครูปัญญาสังฆการ ผู้ช่วยเจ้าอาวาสวัดสลีโสดาพระอารามหลวง พระธรรมจาริก ได้มาดำเนินรายการ ปบปะกับสาธุชน ท่านพุทธบริษัทตังหลาย ในเมื่อค่ำยามเย็นวันนี้ ช่วงนี้อากาศก็ยังหนาวกั๋นอยู่ ขึ้นไปบนภูเขา บนดอยหมอกเหมยก็ลง บางแห่งก็ถนนเส้นทางก็ยังมืดเป๋นหมอกเป๋นเหมย บางแห่งก็ยังสว่าง หื้อไปได้ แต่ก็ยังบ่ ยังฤดูกาลของความหนาว ความเหน็บ ในเขตจังหวัดเจียงใหม่ และก็ภาคเหนือของเฮาทุกตี้ โดยเฉพาะบ้านนอกขอกนิคมตี้เป๋นต้งเป๋นนา ต๋อนเจ๊ามาก็มีน้ำหมอกน้ำเหมยลงมา ยังจุ่มยังเย็นกั๋นอยู่ แต่ก็ขอหื้อรักษาสุขภาพร่างกายทุกท่านทุกคน ส่วนตี้อยู่ในฮั้วในเวียงนี่ก็คงบ่มีปัญหา เพราะว่ามีเครื่องอำนวยความสะดวก ถ้าหนาวมาก็ใจ๊เครื่องอาบน้ำอุ่นน้ำฮ้อน กิ๋นน้ำฮ้อนน้ำชากั๋นไป สำหรับพื้นตี้สูงบนเขาบนดอยนี่ก็ยังเหน็บยังหนาว ยังต้องก๋านความอบอุ่น น้ำใจ๋ไมตรีของปี้น้องตี้อยู่ในฮั้วในเมือง ขึ้นไปมอบไปปั๋นหื้อกั๋นอยู่ อาตมาภาพได้เดินตางไปอำเภอกัลยาณิวัฒนา ไปต๋ำบลแม่แดด หมู่บ้านปี้น้องกะเหรี่ยง ตี้ผ่านมา ได้อู้ได้จ๋าหื้อกับปี้น้องสาธุชนได้ฮับข่าวสาร ก๋านประกาศงานพระศาสนาของคณะพระธรรมบ่าย ส่วนเมื่อค่ำยามเย็นวันนี้ จะมีธรรมะอันเป๋นมรดกธรรมปื้นบ้านล้านนา เอามาเตสนาฝากปั๋นหื้อปี้น้องได้ไหว้พระนบธรรม เพื่อหื้อเกิดเป๋นบุญกุศล เมื่อค่ำยามเย็นเป๋นเวลาตี้ได้เอาตั๋วเอาต๋น ได้เข้าเฝ้าพระพุทธเจ้า ได้กราบบูชาพระรัตนตรัย ก็จะเกิดความสุขทางจิตทางใจ๋ บางท่านก็ก่ำลังกลับเข้าบ้าน บางท่านก็เลิกก๋านเลิกงาน บางท่านอาจจะนอนฟังธรรมะตางสถานีวิทยุ บางท่านอาจจะหุงหาอาหาร บางท่านก็เตรียมจะไหว้พระสวดมนต์ เจริญสมาธิธรรม ก็อนุโมทนากับทุกท่านทุกคน ก่อนตี้จะได้ฮับธรรมะ อันเป๋น มรดกธรรมปื๊นบ้านล้านนา มาฝากมาปั๋น ก็จะหื้อญาติโยมได้ไหว้พระ เพื่อหื้อเกิดเป๋นพุทธานุสติ ธัมมานุสติ สังฆานุสติ รำลึกเถิงคุณพระรัตนตรัยโดยพร้อมเพรียงกั๋น ก่อนตี้จะได้ฟังพระธรรมเตสนาแบบปื๊นเมืองเหนือเป๋นลำดับต่อไปเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันธะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะการัญเจวะ พุทธานุสตินะยัญจะ กะโรมาเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ หันธะมะยัง พุทธานุสตินะยัง กะโรมาเส อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ กาเยนะ วาจายะ วะ เจตสาวา พุทเท กุกัมมัง ปะกะตัง มะยายัง พุทโธ ปะฏิกัณหะตุ อัจจะยันตัง กาลันตะเร สังวะริตุง วะ พุทเท หันธะมะยัง ธัมมานุสตินะยัง กะโรมาเส สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตะโพ วิญญูหีติ กาเยนะ วาจายะ วะ เจตสาวา ธัมเม กุกัมมัง ปะกะตัง มะยายัง ธัมโม ปะฏิกัณหะตุ อัจจะยันตัง กาลันตะเร สังวะริตุง วะ ธัมเม หันธะมะยัง สังฆานุสตินะยัง กะโรมาเส สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลีกรณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กาเยนะ วาจายะ วะ เจตสา วา สังเฆ กุกัมมัง ปะกะตัง มะยายัง สังโฆ ปะฏิคันหันตุ อัจจยันตัง กาลันตะเร สังวะริตุง วะ สังเฆ วันนี้ญาติโยมได้ไหว้พระ ปู๋จาคุณพระแก้วเจ้าตังสามประก๋าน คุณพระรัตนตรัย จบลงไปแล้ว วันนี้จะได้นำพระธรรมเตสนา ยังนิพพานสูตร เป๋นธรรมวรรณกรรมพื้นบ้านล้านนา มรดกเมืองเหนือ มาฝากมาปั๋น เปื้อหื้อได้สดับฮับฟัง หื้อเกิดสติปัญญา หื้อกับป้อแม่ปี้น้อง ศรัทธาสาธุชนตังหลาย เปื้อเป๋นบุญเป๋นกุศล ไว้ในก๋านปู๋จายังพระธรรมกำสอนของพระพุทธเจ้า ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อนาถาปิณฑิกัสสะ อารามเม อะถะโข สาวัตถิยัง วาสิโน มะนุสสา สังฆะกะโม นิโหตุ สาธะโว ดูราสะปุริสะตังหลาย อิตัง สุตตัง อันว่าสูตรอันนี้จื้อว่านิพพานสูตร อันมหาอานันทะเถรเจ้า หากได้สดับฮับฟังมาจากมุขทวารแห่งพระต๋นผ่านแผ้วสัพพัญญู แล้วก็มาสำแดงแก่มหากัสสปะเถรเจ้า เมื่อเข้าประสุมจุมนุม สังคายนาธรรมวันนั้นว่า ภันเต ข้าแต่มหากัสสปะเถรเจ้า อันว่าพระจึงเอาโพธิญาณเมื่อยังทรมานอยู่ป่าเจตวัน โผดปัณณะสัตว์สี่หมู่ในตี้อยู่ต้ำกลางสง ว่าดังนี้ สีลัง นะมะ กัตตัพพัง สีลัง นะมะ รักขิตัง เมตตา กรุณา มุ ตุตา อุเปกขา นะมะ กัตตัมปันติ ภิกขะเว ดูราภิกขุตังหลาย ปุญญัง นะมะ จื้ออันว่าบุญตังหลาย ปัณฑิเตนะ อันผู้มีปัญญา หากเปิงกระตำแต๊แล สีลัง อันว่าศีล ผู้มีปัญญา เปิงฮักษาหื้อมั่นคงแต๊แล อันว่าเมตตา กรุณา มุตุตา อุเปกขา ผ ผู้มีผญาปั๋ญญาเปิงจ๋ำเริญภาวนาแต๊แล ภิกขเว ดูราภิกขุตังหลาย เหตุดังลือพระตถาคตะกล่าวหื้อ ว่าตานรักษาศีลและภาวนาอันจาหิ โดยมีแต๊แล สัตตานามา จื้ออันว่าสัตว์ตังหลายในโลก ย่อมมีประโยคแผ่ผวนสัตว์ตังมวลตี้มาบังเกิดเอาก๋ำเนิดในสงสาร บ่สุขสำราญมันเตี้ยง ฮู้ความเหงี่ยงเปปัง แม้นจักมีพละก๋ำลังเปียงดั่งจ๊าง แม้นมีสัมปติแนบข้างมากเหลือหลาย ก็จักต๋ายบ่เว้น บ่มีจ้องหลีกเล้นแห่งตางต๋าย นามรูปัง อันว่ารูปกายต๋นตั๋วแห่งเฮานี้ไส้ ก็จักต๋ายวันนึ่ง บ่สงสัย ความต๋ายนี้หากขับไปไจ้ๆ อุปมา เหมือนดั่งจ๊างฆ่าคนปะเสตี ก็ไปแสวงหายังคนและสัตว์ เปื้อจักฆ่าหื้อต๋ายนั้นแล อันว่าวัยยะแห่งสัตว์และคนตังหลายนี้ ป้อยจักกลับคืนมา หื้อมีวัยยะอันหนุ่มนั้นก็หาบ่ได้ จะเปรียบเตียมไว้อุปมา คือดั่งพระสุริยา อันขึ้นหนวันออก ย่อมเกี่ยวรอบไปสู่หนวันตกไจ้ๆ นั้นแล ประก๋านนึ่ง อายุแห่งสัตว์ตังหลายนี้หาประมาณบ่ได้ พ่องก็มีอายุสั้น พ่องก็อายุยืนยาว ลางคราวได้ 4 ปี๋ 5 ปี๋ 6 ปี๋ 7 ปี๋ ป้อยต๋ายไปก็มี บางพ่องเป๋นดั่งฟ้าแมบยามเดียวก็มีแล ความต๋ายก็บ่มีใผอาจห้ามได้ แม้นองค์พระเงาไท้สัพพัญญู ต๋นเป๋นคู่ม้างกิเลส ดั่งพระปัจเจกและพระอรหันตา เตจะฤทธีอานุภาพยิ่งกว่าอินทพรหม ยมราชราชายังดับขันธาเมี้ยนจาติ บ่อาจหลีกได้เยื่องความต๋าย แม้นเป๋นต๊าวพญา มหากษัตริย์สะข้วยเศรษฐี สัมปติมีหลายก๋อง ก็หลีป๊นแสนต่อล่วงลาย ก็บ่อาจจักซื้อความต๋ายไว้ได้ เต้าว่าตุ่มตอดไว้เป๋นสถาน มัจจุราชหาญแก่นกล้า มันบ่เว้นหน้าแห่งคนใดนั้นแล ประก๋านนึ่งนั้น ใผบ่อาจกฎหมายฮู้ได้ยังปี๋เดือนวัน ยามต๋ายเต้ามีแต่พระมุนีนายสัมมาสัมพุทธเจ้า และอริยสงฆ์โคตรเงา อรหันตา เหตุนี้ผู้มีผญาพิจารณาหื้อถี่หื้อฮู้แจ้งตี้เป๋นแก่นสาร คือสละเข้าของใจ๋เตตาน เปื้อตัดมัจเฉรธรรมกำธนี อันจักได้เป๋นตี้อุปถัมภ์ เป๋นปาถะยัง คือเข้าห่อเป๋นเสบียงต่อตังไป ค ขงขวายหาปัจจัยตังสี่ หื้อแม่นตี้กองธรรม อย่าโลภอำนำมาจกจ่าย อย่าฆ่าสัตว์ตัดจีวิตง่ายเมื่อตนตาน ตกแต่งหื้อดีงามผาณีต ต๋ามจารีตกองธรรมนั้นเต๊อะ ภิกขเว ดูราภิกขุตังหลาย กูพระตถาคตาตรัสฮู้แล้วจึงนำมา ยังตานากาถาเปียบเตียมไว้ หื้อต้านตังหลายได้สดับฮับฟังว่ายังมี เมืองอันนึ่งสุขเกษมยิ่งนัก ย่อมเป๋นตี้พักอาศัยแห่งปัณฑิตาผู้มีปัญญาใสฉลาด คือนักปราชญ์มวลมี เป๋นตี้สุขีเตี้ยงเต๊า บ่มีวันแก่เฒ่าและต๋าย เต้าว่าหนตางตี้จักกฎหมายไปสู่ เป๋นตี้สัตว์ร้ายอยู่อาศัย เป๋นต้นว่าราชสีห์ หมาใน และเสือโคร่ง เสือเหลือง ร้องเสียงสงคราม ก๋ายแรดจ๊างลาย และผีป่าเนื้อร้ายล่าต๋ามตางไต่ แม้นปุคคละผู้ใดมักใคร่ไปหื้อรอด หื้อมีปัญญาฮู้จอดมั่นคงอยู่กับต๋น อันนึ่งเป๋นหนตางไก๋ไปยาก เตียนย่อมมี เข้าของมากหลายประก๋าน อันจักเป๋นเสบียงตางไป ไปนา จึงจักป๊นป่ายืดยาวไก๋นั้นแล อันว่าเข้าของเงินคำใส่ อันกูตถาคตากล่าวว่าหื้อเอาไปนั้น บ่ใจ้เข้าของแต๊ คือหากได้ อานิสงส์ส่วนบุญอันจอบประกอบโดยศีลธรรม ภาวนา กรรม และเอาแก้วตังสามเป๋นตี้จั้งตี้เปิง โดยบทร่ำเปิงนั้นว่า พุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ ดังนี้ไปเต๊อะ ผู้บ่เอาแก้วเจ้าตังสาม เป๋นตี้เปิ้งอาศัย ก็บ่อาจจะข้ามตางไก๋ย่านกว้าง คือว่าบ่อาจข้ามวัฏสงสารนั้นแล ภิกขเว ดูราภิกขุตังหลาย ตี้พระตถาคตะกล่าวว่าหื้อเอาข้าวน้ำโภชนะอาหาร และเครื่องอาวุธไปกับต๋น กับขี่ม้าอาจจะในปันไปรอด จักได้ไปจุจ่อเถิงทอง นั้นเป๋นต๋ำนองเตรียมแต๊กไว้ตี้แต๊ คือหากได้อานิสงส์แห่งตานกับตังอานิสงส์ ศีลห้า ศีลแปด ศีล 10 แขวดเตรียมไป ตี้ว่าดาบสลีกัญไชยดำแก้วสี่เถียนกับต๋น ตี้แต๊คือได้อานิสงส์ภาวนาพรหมวิหาราตังสี่นั้นแล ก๋านภาวนาพรหมวิหาร มีอานิสงส์ 10 ประก๋าน ต๋ามดั่งพระจินมารเตสนาไว้ดังนี้ สุขัง สุปะติ สุขัง ปะฏิปุญจันติ นะ ปาปังกัง สุปินัง ปัสสะติ มะนุสสานัง ปิโย โหติ อะมะนุสสานัง ปิโย โหติ เตวะตา รักขันติ นัสสะ อัคคิวา วิสวากา มะติตา ตุวัฏฏัง จิตตัง สมาธิยาติ มุขะวัณโณ วิปาสิทธิ อะสะมุลหิ กาลัง กะโรติ อุตตะริง อัปปะติวิชชันโต พรหมะโลกุปะโก โหติ อัฏฐกถา อันนี้อานิสงส์กล่าวจาไขว่า ปุคคละผู้ใดเอาเมตต๋าเป๋นตี้เปิ้ง จ๋ำเริญธรรมจุคืนวันบ่ขาด ยามหลับก็หากเป๋นสุขเหลือหลาย ตื่นขึ้นมาก็สบายจมจื้น บ่ฝันหันร้ายหื้อตื่นตกใจ๋ แม้นไปตี้ตังใด ก็มีผู้หุมฮักใค่ ฝูงปีศาจน้อยใหญ่ ปิยาแปงเตวดา เตียมแฝงวงแวดเฝ้า ไฟยาพิษและหอกดาบนั้นเล่า บ่ฆ่าหื้อต๋าย จิตใจ๋มุ่งหมายเป๋นสมาธิได้เร็วด่วน ใบหน้างามแลบล้วนผ่องผิวใส สติบ่หลงใหลเมื่อกระตำ กาละมรณาต กันสมปานยังบ่อาจเถิงมรรคาผลาผล ย่อมมีจั๊นพรหมเป๋นตี้บังเกิด อันนี้อานิสงส์ล้ำเลิศแห่งเมตต๋า เอกตัสสะ รวม 10 ข้อ กล่าวด้วยอันย่อปอเป๋นตี้เข้าใจ๋นี้แล ประก๋านนึ่งเล่า คนตังหลาย มีอยู่สามจ๋ำปวก จ๋ำปวกนึ่งนั้นนา มีโตสะ ตัณหา มานะ ไส้ใหญ่ ว่าจักกระตำบุญเฉพาะส่วนตางตาน จ๋ำปวกนึ่งมีแต่โลภะ มัจเฉรธรรม กำตระหนี่ อุ้มหิไว้บ่เตตาน ว่าจักรักษาแต่สิกขาบาล ศีลห้า ศีลแปด จ๋ำปวกนึ่งนั้นบ่โกดแขวดภาวนา บ่ใจ๊ปัญญาล้ำเปิงสังขารตั๋วเก่าเต้า มีแต่หื้อตานรักษาศีล บ่หันความจริงแจ้งจอด ป้อยหื้อโมหะครอบบังใจ๋ คนสามจ๋ำปวกนี้นา ปวกใดจักรอดนิพพานก่อนนั้นจา โย ตานัง เทตินะ สีลัง รักขติ ปุคคละผู้มีแต่หื้อตานและบ่รักษาศีลดังอั้น ปุคคละผู้นั้นเกิดมาจาติหน้า เข้าของสัมปติจ๊างม้ามากมวล มีแต่หาราศีรูปเล้างามบ่ได้ ซ้ำเป๋นผู้ไร้ตางก๋ำลังและปัญญา บ่อาจจะข้ามดงนาป่ากว้าง คือบ่อาจข้ามป๊นจากสงสารนั้นแล อันว่าปุคคละผู้รักษาศีลอย่างเดียว บ่ฮู้จักหื้อตานภาวนา กันเขาเกิดมาจาติหน้า ก็จักมีรูปสง่าเลิศเล้างาม แต่หาก๋ำลังและสัมปติจักจกจ่ายกิ๋นบ่ได้ เหมือนบ่มีเสบียงเข้าห่อไว้เมื่อเตียวตาง บ่อาจจะข้ามดงดานด่านกว้าง คือว่าอาจจะข้ามวัฏโอฆะสงสารนั้นแล ปุคคละผู้หื้อตานรักษาศีลเต้าบ่ได้ภาวนา กั๋นเขาเกิดมาจาติหน้าก็บ่ตกถอยจ๊า สัมปติมั่งมูลมี รูปกายก็งามดีสะอาด เต้าไร้ขาดตังปัญญาบ่มี ผญาปัญญาแจ้งจอด บ่ส่องแจ้งรอดตังธรรม บ่ฮู้ตังกรรม มันเป๋นบุญและบาป เหมือนดังผู้มีก๋ำลังและเข้าของมาก เต้าว่ามีต๋าตังสองหากบอด บ่อาจจักถองรอดเวียงแก้วยอดเนรปานนั้นแลนา ภิกขเว ดูราภิกขุตังหลาย ปุคคละญิงจายผู้มีผญา ผาถนาใคร่เถิงสุข อันมีในเมืองคนและเมืองฟ้า ถ้าหลาบเถิงฝั่งก้ำหน้า คือเวียงแก้วเนรปาน หื้อปากั๋นประกอบโดยธรรมห้าประก๋าน มีศรัทธาเป๋นข้อเก๊า เจื้อใสในคุณแก้วเจ้าสามประก๋าน สีลัง รักษาศีลกองตางกฎแขวด มีศีลห้าศีลแปดต๋ามต๋ำนองสุตะ หื้อหมั่นสดับฮับฟังกำสอนแห่งนักปราชญ์เจ้า นำมาพิจารณาเล่า หื้อแจ้งใส ปฏิบัติต๋ามไปหื้อถูกต้อง อันใดบ่เดือดร้อนแก่ผู้อื่นและตั๋วต๋น อันนั้นแลเป๋นธรรมภัททสปนต๋นวิเศษ เป๋นธรรมตัดกิเลสและราคะตัณหา ข้อนึ่งนั้นนา พิจารณาหื้อบริจาคเข้าของสัมปติน้อยมากต๋ามก๋ำลัง เปื้อตานมาเชลธรรม กำทะหนี่อันจ้างโฮมหี่ไว้ บ่หื้อจกจ่ายเตตาน ข้อนึ่งนั้นนา ปัญญางามดวงประเสริฐ อันจักหื้อบังเกิดหนตางหันแจ้งในสังขาร แต่งตลอดจักเถิง วิมุตติยอดเนรปานเวียงแก้ว อันเป๋นสุขเสถียรแล้วเตี้ยงเต๊า อันบ่ฮู้แก่เฒ่าและตางต๋ายนั้นแล ประก๋านนึ่ง ผู้จักรักษาศีลหื้อฮู้หันจริงแบบเบา อันเป๋นเก๊าแห่งมูลศีล จริงจังมั่นคงบ่ไล่หลากต๋าม ดังพระพุทธเจ้าเตสนาว่า มูละแห่งศีลนั้นนา มีอยู่ห้าประก๋าน คือหิริ หื้อมีความละอายต่อบาป โอตตัปปะ สะดุ้งหยาดเกรงกั๋วกำมืดมัวตังบาป ขันติ หื้ออดต่อกำร้าย กำหยาบ ผรุสวาจา อดต่อสัตว์นานาตี้มาสับตอดตอมไต อันนึ่งมีเมตต๋ารักใฝ่ปิ๊งแปง ขุณาสอดแสวง ต่อสัตว์ตี้ทรมานลำบาก ปลดปล่อยหื้อป๊นจากตุ๊กขัง มุตุขุณา ยังสัตว์ตังหลายน้อยใหญ่ แป๋งใจ๋ใฝ่จมบาน ผู้ใดมีศีลธรรมห้าประก๋าน ก็จักมีรากเหง้ามั่นเตี้ยง บ่ค่อนเบี่ยงไหวเจือน ศีลก็จ๋ำเริญแก่ผู้นั้นแล ภิกขเว ดูราภิกขุตังหลาย ปุคคละผู้บ่ฮู้ลักษณะแห่งกองตาน ก๋านฮักษาศีลและภาวนา หันเปิ้นตานก็เต้านับตานไปบ่ขาด ลางเตื้อก็บ่อาจได้เถิงสุขแต๊ดีหลี เป๋นดั่งมหาเศรษฐีสองผัวเมีย หื้อเข้าของ 18 โกฏิ นับเป๋นโจ้คมั่งมูลมี แต่ได้กระตำกรรมบ่ดี เมื่อยามหนุ่ม นางผู้เมียนั้นใจ๋ขุ่น ขุ่นด้วยราคะตัณหา ได้กระตำกาเมสุมิจฉาจาระกับจายอื่น จายผู้ผัวนั้นบ่มี มีใจ๋บ่จื้นตังธรรม โลภะตัณหาครอบงำ ได้โลภเอาฝอยเงินคำกับคนอื่นตี้ก๊าขายกำต๋นมา อันนึ่งก็ได้ขาดเมตต๋า ฆ่านกเอี่ยวน้อย เอาเลือดนกน้อยมาผสมยากั๋นสองขา จุติมรณะเมียนจาติ ก็ได้เสวยวิบากเป๋นเปรตวิสัย หาเสื้อผ้าโภชนะอาหารอันใดจักนุ่งใบและบริโภคบ่ได้ เต้ามีแต่ลูกสองญิงไว้สืบแตนเฮือน เถิงลาค่ำเจือนมาฮอด ป้อแม่ก็มาบอกหื้อลูกตังสอง อันต๋นได้ทะลงก๋องวิบากว่าอดกั้นอยากอาหาร อาศัยอยู่ในสุสานป่าจ๊า บ่มีเสื้อผ้าปอกกั๋นยา ขอหื้อสองลาลูกเจ้า แห่งป้อแม่ได้หื้อตานอุทิศแผ่ไปพ่องเต๊อะ ตี้นั้นสองขาปี้น้องก็มาจกจ่ายเข้าของเป๋นตานไปใจ๊ใจ๋ ก็ยังว่าบ่ได้ฮับส่วนบุญกุณตาน นางกุมารีสองปี้น้องก็ปากั๋นละจากห้องเกหา ปากั๋นไหว้ทูลสาถามยังสัพพัญญูพระพุทธเจ้า ก็ถามวิบากแห่งเฒ่าตังสอง ตี้นั้นสัพพัญญูฮู้แจ้งทัดทองอดีตจาติ ก็มาเตสนาไขวิบากแห่งเศรษฐี หื้อแก่นางกุมารีปี้น้องเป๋นดังกล่าวแต่ห้องปายหลังนั้นแล แล้วก็เตสนาธรรมอันจักหื้อป๊นกรรมวิบากแก่กุมารีตังสองว่า หื้อไปหาผู้จอบทองแต้มเขียนยังธรรมนิพพานสูตร ถวายเป๋นตานแล้วอุทิศบุญสารไปหาป้อแม่ ก็จักได้ป๊นจากแห่งห้อง อันเป๋นเปรตวิสัยจะแล ปุณณเทวเส ตกวันลุนมารอด นางตังสองก็ได้ประกอบหาวัตถุปทาน ปัจจัยไตยตานพร้อมกับธรรมนิพพานสูตร แล้วอุทิศส่วนบุญตานไปหายังปิตามารดาผู้เป๋นเปรต ก็ลวดได้ป๊นจากห้องเขตอบาย ได้กลับก๋ายไปบังเกิดจั๊นฟ้าเลิศเมืองสวรรค์ มีวิมานคำสูงได้ 60 โยชน์ เสวยสัมปัตติทิพย์โสตตาวติงสา เมื่อปายลุนเตวดาเตวบุตรตังสองป้อแม่ก็มีใจ๋แผ่ยินดี กึ๊ดเถิงกุมารีลูกตังสองปี้น้อง จึงกล้าจากห้องเมืองบน ลงมาสู่เมืองคนมนุษย์โลก เปื้อจักปั๋นโจคอวยปอน แนะนำสั่งสอนลูกก๋ำพร้า หื้อได้ตั้งหน้าอยู่กองธรรม ว่าต๋าตะดูราเจ้าลูกฮักตังสองเหย ตั้งแต่นี้ไปเมือหน้าลูกก๋ำพร้า อย่าได้ประมาทราสาใจ๋ หื้อเอาคุณพระติทะไล แก้วเจ้าตังสามเป๋นตี้จั้ง ปุทธัง ธัมมัง สังฆัง นั้น หื้อได้นบน้อมไหว้จุคืนวัน ปุญญกิริยาวัตถุสามอันงามก็อย่าได้วางป่อย ใส่ใจ๋ก้อยเปลี่ยนไป ตานะไมยหื้อตานปัจจัยตังสี่แก่สมณะพราหมณ์เจ้าต๋นมีศีล สีลังหื้อมีศีลใสสะอาด มีศีลห้าศีลแปด อย่าหื้อคลาดเสียต๋น ภาวนังหื้อหมั่นเมตตาภาวนา สมถกรรมฐานและวิปัสสนาญาณไปใจ๊ใจ๋ จื่อจ๋ำไว้ในมโนทวาร คารวะคบยำแยงครูบาอาจ๋ารย์ ต๋นเฒ่าต๋นแก่ตังขะกูลป้อแม่น้าป้าต๋านาย ตั้งแต่นี้ไปสองลูกฮัก มีอายุยืนยาวเตี้ยงเต้า 120 ขวบเข้าเป๋นแดนแด่เตอ เมื่อหื้อมังคละปอนใจ๋แก่ลูกเจ้าลูกฮักตังสองแล้ว ก็เสด็จคืนเมือสู่จั๊นฟ้าแก้ว ตาวติงสาวันนั้นแล เย วุฑฒี ทุติยเศรษฐี อันว่านางกุมารีตังสอง กันฮับเอาปอนอันประเสริฐกำสอนป้อแม่แล้ว ก็มาตั้งหน้ากระตำบุญ หื้อตานฮักษาศีลฟังธรรมต๋ามดั่งกำป้อแม่สั่งไว้ตลาบจ๋นได้ เสี้ยงอายุจากเมืองคนก็เอาต๋นเมือเกิดในจั๊นฟ้าเลิศ ตาวติงสาในวัฏสงสารหลายจาติสมปานมากมูลมี บัดนี้ก็ได้เป๋นนางอุมาตันตีงามสมสอด ได้มาเป๋นยอดแก้วภิกขุณีในกาละบัดนี้แล ปั๋นดั่งนางผู้น้อง เววนอยู่ในห้องเมืองฟ้าและเมืองคน สมปานต๋นแก้วแก่ก็ได้เถิงแต่อรหันตี ได้มาเกิดเป๋นนางอุปาละวนาเถรีเลิศแล้ว เป๋นสาวิกาแก้วแห่งพระตถาคตาในกาละบัดนี้แล ตุมเห ภวันตา ต้านตังหลายมวลหมู่อันมาสดับอยู่ดาฟัง นิพพานสุตตัง ยังนิพพานสูตรอันประเสริฐ เปื้อหื้อบังเกิดศรัทธา เปื้อประดับสติปัญญาฮู้รอดแล้วปฏิบัติชอบต๋ามธรรม ก็จักเป๋นพละกรรมไปไปหน้า อันจักเป๋นหนตางไปสู่จั๊นฟ้าและเนรปาน บ่เต้าแต่นั้นแม้นอุปาสกา อุปาสิกาตี้เกิดแก่เจ็บต๋าย อันนึ่งแม้นสัมพันธวงศา แห่งปุคคละญิงจายผู้ใดได้เถิงอนิจจก๋านต๋ายไป ได้วางจิตไปบ่จ้าง ได้ไปหลงคองค้างอยู่ในระหว่างอบาย ต๋ายเป๋นเปตวิสัย ผีเปรตได้ทะลงตุ๊กขเวทเวทนา อยู่ต๋ามคูหาเถื่อนถ้ำ ต๋ามต้าตางหมู่นาตี ฝูงลูกหลานศรัทธามีใจ๋เจื้อ ได้มาสร้างเผื่อตานไปหา อุทิศบุญแจ้งจอด ก็จ้างเป๋นเหตุหื้อได้ป๊นจากอบาย เป๋นดั่งมหาเศรษฐีสองผัวเมียนั้นแล เตสนาวสาเน สาธิกา ธัมมเตสนา พหุโสตาปฏิภาลา ตินิปาปุนิงสุ ในเมื่อแล้วธรรมเตสนา นิพพานสูตรวังผาเสริฐ ก็บังเกิดยังผละผล แก่ปริษัทสมาคมสี่หมู่ อันมานั่งอยู่ดาฟัง ก็ได้เถิงธรรมวิเศษประเภทว่าโสตา สกิทาคา อนาคา อรหันตา ต๋ามบุญสมภารแห่งต๋น อันได้กระตาธิการมาแต่ก่อน ก็มีวันนั้นแล นิพพานะสุตตัง นิฏฐิตัง ขีญาอันเตสนายังห้องนิพพานสูตร ก็บังคมสมเร็จเสด็จ สาธุ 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 ธรรมนิพพานสูตร ฉบับล้านนา เป๋นภูมิปัญญาของบรรพชน บรรพบุรุษ ตี้ได้รจนาแต่งไว้ เป๋นวัฒนธรรมของคนเมืองเหนือ ตี้เด่นชัดในทัศนะตี้มนุษย์พึงมีต่อมนุษย์ ได้สอนจาวบ้านได้ฮู้จักประพฤติปฏิบัติต๋น มั่นคงในหลักกำสอนของพระพุทธศาสนา ซึ่งปรากฏไว้ในธรรมกำสอนแห่งนี้ หื้อฮู้จักคุณรัตนะแก้วตังสามอย่าง ฮู้จักคุณรัตนะแก้วสามอย่าง โอวาทสาม ลักษณะสาม กุศลกรรมบท 10 อกุศลกรรมบท 10 บุญกิริยาวัตถุสาม พรหมวิหารตังสี่ ไตรสิกขาตังสาม ในหลักธรรมนี้ก็มุ่งสอนหื้อคนได้ปฏิบัติ เป๋นคนดี มีศีลมีธรรม ดำเนินชีวิตหื้อได้สอดคล้องเข้ากับจารีตวัฒนธรรม ประเวณีในท้องถิ่นล้านนา ประเทศเฮา คนเมืองเหนือเฮาได้เป๋นอย่างดี คุณธรรมในนิพพานสูตรนี้ ได้เป๋นหลักก๋านตี้สามารถนำเอาไปประพฤติปฏิบัติ มีโวหารนิทานสาธก ในเรื่องเตวดา เรื่องเศรษฐีได้สอนลูกเป๋นต้น ในเนื้อเรื่องก็จะได้กล่าวก๋านหื้อคนประพฤติต๋นอยู่ในศีลในธรรม ควบคุมจิตใจ๋ตั๋วเก่า ต๋ามหลักความสัมพันธ์ระหว่างสังคมมนุษย์ หลักธรรมตี้ได้ส่งเสริมความสัมพันธ์ระหว่างมนุษย์ หื้อมีพรหมวิหารธรรมตี้ทรงคุณค่าต่อสังคม โดยเฉพาะสังคมในล้านนาของเฮานี้ มีคุณลักษณะสี่อย่าง ก็ประกอบด้วยความอ่อนน้อมถ่อมต๋น มีฮัก มีเมตต๋าต่อกั๋น ปรารถนาความสุขความเจริญหื้อเกิดแก่เปื้อนมนุษย์ ได้จ้วยเหลือปลดเปลื้องความตุ๊กข์หื้อได้ลดลง ป๊นจากความตุ๊กข์ยากลำบากนั้น พลอยยินดีหื้อมีความสุขกับสัตว์และบุคคลหื้อป๊นจากตุ๊กข์ สนับสนุนหื้อได้ฮับความสุขยิ่งขึ้นไป มีความฮู้สึกตี้ดี ประกอบด้วยปัญญา วางตนเป๋นก๋างกับทุกสิ่ง หื้อเป๋นไปต๋ามธรรมชาติ จากอดีตจ๋นเถิงปัจจุบัน สังคมไทย แต่ละสังคมเล็กจ๋นเถิงระดับประเทศ หื้อได้มีความฮักสามัคคีกั๋น ดำรงชีวิตด้วยความสงบสุขตลอดมา ในนิพพานสูตรนี้ก็เป๋นเรื่องราวตี้พระพุทธองค์ได้แสดง